캠핑의 묘미, 바로 불멍이죠. 타는 냄새부터 남다른 조선 땔감을 소개합니다. 국내산 참나무 100%로 만든 이 땔감은 함수율이 10% 이하로 아주 낮아서 딱 30초 만에 불이 확 붙는답니다. 100도 이상 고온에서 살균 건조했기 때문에 곰팡이나 해충 걱정 없이 안심하고 사용하실 수 있고요. 게다가 3중 방수 포장으로 습기 걱정 없이 신선하게 보관할 수 있어 캠핑 내내 최상의 품질을 그대로 유지할 수 있어요. 캠핑 스타일에 맞춰 다양한 사이즈로 준비되어 있으니 취향껏 골라보세요. 실제로 써보신 분들의 이야기도 들어볼까요? 정말 30초 만에 불이 붙어서 깜짝 놀랐어요. 참나무 향도 좋고 불도 오래 타서 만족스럽습니다. 습기 걱정 없이 깨끗하게 보관할 수 있다는 점도 좋아요. 라는 후기가 있었고요. 캠핑 가서 친구들이랑 고기 구워 먹으려고 샀는데 불이 너무 좋아서 감탄했어요. 숯불처럼 오래 타는 건 아니지만 캠핑 분위기 내기엔 최고인 것 같아요. 장작 타는 소리랑 불꽃 보면서 이야기 나누니 시간 가는 줄 몰랐네요. 포장도 튼튼하게 와서 만족합니다. 라고 하시네요. 또 다른 분은 캠핑을 자주 다니는데 장작은 늘 고민이었어요. 이번에 조선 땔감 써보고 정착하려고요. 국내산 참나무라 믿음이 가고 건조 상태가 정말 좋습니다. 불 붙이기도 쉽고 연기나 냄새가 적어서 아이들과 캠핑할 때도 안심이 되네요. 20kg 금방 쓸 것 같아요. 라며 극찬해 주셨답니다.